ఈరోజు 14వ అధ్యాయంలో ఉన్నాము. ఈ భక్తి రసామృతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామినితి నామినే. నమస్తే సరస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేషశూన్యవాది పాశ్చాత్యదేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपीश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण. భక్తులందరికీ భక్తి రసామృతంలో 14వ అధ్యాయం చూద్దాము. పోయిన అధ్యాయం లాస్ట్ వీక్ చూసి ఉంటారు. దాంట్లో ఏం చూశారు? ముఖ్యమైన 5 భక్తియుక్త సేవా విధానాలు చూశారు. ఇప్పుడు శుద్ధ భక్తుడి యొక్క విశిష్ట లక్షణాలు ఏమిటో చూద్దాం. సో ఒక చిన్న పాయింట్స్ వైజ్గా అసలు ముందు ఒకసారి ఇది చూద్దాము. భక్తులకు ఉండవలసిన లక్షణాలు, క్వాలిఫికేషన్స్, అర్హతలు ఏమిటి? ఈ 64 భక్తి మార్గాలు మనం ఇంతకుముందు చూసాము. అయితే వాటికి ఈ సాధనా భక్తికి ఉన్నటువంటి రిలేషన్షిప్ ఏమిటి, సంబంధం ఏమిటి అని చెప్తున్నారు. ఇకపోతే ఈ వర్ణాశ్రమం అనేది కనుక మనం తీసుకున్నట్లయితే అదే అసలు భక్తికి సంబంధించిన ఐటమే కాదు అని చెప్తున్నారనమాట. అది ఒక పద్ధతి. ఎందుకు? మనుష్యుల యొక్క బాధ్యతలు నిర్వర్తించటానికి సక్రమంగా అది ఒక పద్ధతి, కానీ దానికి అది భక్తికి విధానం కాదు అని చెప్తున్నారు. సో భక్తి అంటే ఏమిటి అంటే అన్యాభిలాషిత శూన్యం. అంటే ఏమిటి? వేరే అభిలాష అనేది, అభిలాష వేరే కోరిక అనేది శూన్యం. అంటే ఆఖరికి అంటే మెటీరియల్ డిజైర్స్, ఈ భౌతిక ప్రపంచపు సుఖాల మీద ఏమాత్రం కోరిక లేకుండా ఉండటం అనేది భక్తి అని చెప్తున్నారు. అది ఎంత కోరిక లేనితనము అనేది ముందు చూస్తాం. అంటే మనం ఏది చేసినా మోక్ష సాధనకు అని ఎప్పుడు చెప్తూ ఉంటాం. ఇలా చేస్తే మోక్షం వస్తుంది, అలా చేస్తే భగవంతుణ్ణి పొందుతాము అనే ఎక్స్ప్రెషన్ మనం చాలాసార్లు చూసాము ఇంతకుముందు. కానీ ఆ మోక్ష సాధన వచ్చే స్థితి గనక వచ్చిన వాళ్లకు మోక్షం మీద కూడా కోరిక ఉండదు. వాళ్లకు భగవత్ సేవయే, భగవంతుడి మీద ఆ ప్రేమ, ఆ భక్తి భావమే వాళ్లకు ముఖ్యము. ఆ భక్తి భావంలో వాళ్ళు ఆనందాన్ని పొందుతూ వాళ్లకు ఈవెన్ సాలోక్యం ఆనందాన్ని కూడా వాళ్ళు కోరరు. అంటే భగవంతుని యొక్క ధామాన్ని చేరుకోవాలనేది కూడా వాళ్లకు అనవసరం. ఆ స్థితిలో వాళ్ళకు కావాల్సింది ఏమిటి అంటే ఆ భక్తిలోనే వాళ్ళు ఆనందాన్ని అనుభవించటము. అంతటి భక్తి అన్యాభిలాషిత శూన్యం అని దాన్ని ఒక మాటలో డిస్క్రైబ్ చేస్తున్నారు, వర్ణిస్తున్నారు. ఇంకపోతే జ్ఞానము, వైరాగ్యము అనేది ఉన్నట్లయితే లక్షణాలు చెప్పుకుంటున్నాం కదా. భక్తికి కావలసిన లక్షణాలు ఏమిటంటే వర్ణాశ్రమం కాదు, తర్వాత జ్ఞానము, మరి వైరాగ్యము, ఆ రెండున అంటే అవి కొంతవరకు
వైరాగ్యము మనము అలవర్చుకోవచ్చు, జ్ఞానాన్ని అలవర్చుకోవచ్చు. అంత మాత్రం చేత మనకు భక్తి ఏర్పడుతుందని ఏమీ లేదు. ఎందుకంటే భక్తులకు తప్పనిసరిగా జ్ఞానము వైరాగ్యము ఉంటాయి, కానీ జ్ఞానము వైరాగ్యము ఉన్న వాళ్ళందరికీ కూడా భక్తి ఉండవలసిన అవసరం ఉంటుందని మనకు అక్కడ గ్యారంటీ ఏమీ లేదు అన్నట్లుగా చెప్తున్నారు. ఎందుకంటే శుద్ధ భక్తుడికి ఇవి ఆటోమేటిక్గా వచ్చేస్తాయి, ఈ క్వాలిఫికేషన్స్, ఈ లక్షణాలు శుద్ధ భక్తుడికి మరి జ్ఞానం కానీ వైరాగ్యం కానీ వస్తాయి. ఎందుకంటే సమస్తం కూడా భగవదర్పితం అనేటటువంటి ఒక భావనలో ఉంటాడు కాబట్టి వాళ్లకు ఎలాగూ వస్తాయి. కానీ ఇది ప్రయత్నపూర్వకంగా మనం వైరాగ్యాన్ని జ్ఞానాన్ని అలవర్చుకున్నా కూడా అది భక్తిభావాన్ని పెంపొందించడానికి ఉపయోగపడకపోవచ్చు అని చెప్తున్నారు. తర్వాత అందుకని ఈ జ్ఞానము వైరాగ్యాన్ని కూడా భక్తికి పడేటటువంటి లక్షణాలు కాదు. కేవలము ఈ జ్ఞానమున్నా వైరాగ్యమున్నా కూడా నీకు అదే భక్తి లక్షణము అని అనటానికి లేదు అని చెప్తున్నారు. సో భక్తి అనేది ఉంటే ఇది ఎలాగో వస్తుంది నీకు, జ్ఞానము వైరాగ్యం, కానీ అవి ఉన్నంత మాత్రం నీకు భక్తి వస్తుందని ఏమీ లేదు అని చెప్తున్నారు. తర్వాత అంతేకాకుండా ఈ జ్ఞానము వైరాగ్యము, భక్తి లేని జ్ఞానము వైరాగ్యము మనస్సును కఠినం కూడా చేస్తాయి అని చెప్తున్నారు. కానీ శుద్ధ భక్తుడి మనసు ఎప్పుడు కూడా చాలా మెత్తన, చాలా మృదువైనది అని చెప్తున్నారు. ఈ వైరాగ్యము జ్ఞానము ఉన్నా కూడా భక్తి లేనప్పుడు ఆ సున్నితత్వం అనేది మనసుకు ఉండదు అని అంటున్నారు. కాబట్టి ఇది ఒక లక్షణం అని మనం అనుకోవటానికి లేదు. కేవలం వైరాగ్యము జ్ఞానం ఉన్నంత మాత్రాన అది సాధనా భక్తి లక్షణం కాదు అని చెప్తున్నారు. తర్వాత ఎలా ప్రాక్టీస్ చేయాలి ఈ వైరాగ్యాన్ని, ఈ గుండెను ఈ రకంగా, అంటే మనస్తత్వాన్ని ఈ రకంగా కఠినంగా చేసుకోకుండా మనము సున్నితమైన మనస్తత్వంతో ఏ రకంగా వైరాగ్యాన్ని మనం అవలంబించాలి అన్నది అని కనుక మనం ఒక ప్రశ్న మనకు కనుక వస్తే అప్పుడు ఏమిటంటే భగవంతుడి కోసం మనము పని చేస్తూ ఉండాలి. మన సొంత కోరికలను తీర్చుకోవటానికి కాదు. అలాగే ఏదైనా భగవంతునికి సంబంధించినది మనం తప్పనిసరిగా వాటిని అవలంబించాలి. ఏదైనా మనం చేసినా కూడా అది మరి అటాచ్మెంట్ అనేది లేకుండా, రాగద్వేషాలు లేకుండా స్వీకరించగలగాలి. ఏదైనా మరి భగవంతుడికి అర్పించి ప్రసాదంతో సహా తీసుకోవాలి అని కొన్ని విషయాలు, మనం చేయవలసిన విషయాలు చెప్తున్నారు. అంటే భక్తి మార్గంలో ఈ వైరాగ్యాన్ని మనస్సును కఠినం చేసుకోకుండా, కేవలం జ్ఞానము వైరాగ్యం భక్తి లేకుండా ఉంటే అప్పుడు మనసు కఠినం కూడా అవ్వచ్చు అంటున్నారు. కాబట్టి అలా కఠినం అవ్వకుండా మనం వైరాగ్యాన్ని గనక సాధన చేయాలి అంటే ఈ భక్తి మార్గంలో ఈ పనులు ఇలా చేస్తూ, ఆ తర్వాత చేయకూడని పనులు కూడా కొన్ని చెప్పారు, చూద్దాము. ఆ తర్వాత ఇంకపోతే గురువుల సహాయంతో మనం ఏ రకంగా అయితే మారవచ్చు అనేది, ఇంకా మన యొక్క భక్తి మార్గాన్ని, భక్తి భావాన్ని పెంపొందించుకోవచ్చు అనేది కూడా మనకు ఇక్కడ చూస్తాము. సో ఇవన్నీ ఇప్పుడు 9 నవవిధ భక్తులు, వాటికి ఉదాహరణలు కూడా మళ్ళీ ఒకసారి ఇక్కడ చూస్తాం. సో ఈ భక్తికి కావాల్సిన లక్షణాలు ఏమిటో ఇప్పుడు ఒకసారి చూద్దాం. హరే కృష్ణ. ప్రకాశ్రావు ప్రభుజీ మీరు స్టార్ట్ చేస్తారా? హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. భక్తియుక్త సేవ రూపముకు భక్తి మార్గమును అందుకొనుటకు జ్ఞానము వైరాగ్యమును ఆవశ్యకములని కొందరు విద్వాంసులు సూచించిరి. కానీ అది సరికాదు. కృష్ణ చైతన్యంలో ప్రవేశము సాధించటకు ఆరంభములో జ్ఞానమును వైరాగ్యమును సాధన చేయుట కొంతవరకు ఉపయోగపడవచ్చును, కానీ చివరకు భక్తుడు వానిని కూడా నిరాకరింపవలేను. భక్తియుక్త సేవ మీద మక్కువ, ఆసక్తి అంటే వాంఛ తప్ప భక్తియుక్త సేవ మరి దేనిని మీదను ఆధారపడి లేదు.
శ్రద్ధ తప్ప వేరేదిను భక్తికి అవసరము లేదు. తత్వ తత్ జిజ్ఞాసయు కృత్రిమమైన యోగాభ్యాసవాదులను సాధులను భవబంధముల నుండి విముక్తి సాధించుటకు తోడ్పడవచ్చును. కానీ అవి వ్యక్తి హృదయమును కఠినతరముగా చేయునని కొందరు మహాభక్తులు అభిప్రాయపడిరి. భక్తియుక్త సేవా మార్గములో పురోగమించుటకు అవి ఎంత మాత్రమును తోడ్పడవు. అందుచే భగవానుని ప్రేమతో భక్తియుక్త సేవ చేయు విధానమునకు ఈ పద్ధతులు అనుకూలమైనది కావు. నిజమునకు కృష్ణ చైతన్యము భక్తియుక్త సేవ ఒక్కటే భక్తి మార్గమున పురోగించుటకు ఏకైక సాధనము. భక్తియుక్త సేవ దివ్యమైనది. కార్యమును కూడా అదే. దేవదేవుడు సర్వసృష్టికి కారణమును కార్యమును తానే అయి ఉన్నాడు. అందుచే అటు పరమ పురుషుని చేరుకొనుటకు పరమమైన భక్తి విధానమునే ఎంచుకొనవలసి ఉన్నది. భగవద్గీత 18.55లో భగవానుడు స్వయముగా ఈ అంశమును ఇట్లు ధృవపరిచి ఉన్నాడు. భక్త మమ భిజానతి మయవాన్ యచ్చాస్మి తత్వతః. కేవలము భక్తియుక్త సేవా విధానమును చేతనే ఎవరైనా నన్ను అర్థం చేసుకొనగలరు. గీతోపదేశ ప్రారంభమున భగవానుడు 4.3లో అర్జునుడితో ఇట్లను భక్తోస్మే సఖా చేతి రహస్యం హేతుదృత్తమం. నీవు నాకు భక్తుడు కనుక ఈ రహస్యమును నేను నీకు బోధించుతున్నాను. వైదిక విజ్ఞాన ప్రయోజనము చిట్టేసి వరకు దేవాదేవుని అర్థం చేసుకున్నట్టే భగవద్ధానములో ప్రవేశించడం కావలసిన విధానమును భక్తియుక్త సేవ ఒక్కటియే. ఈ విషయంలో సర్వ ప్రామాణిక గ్రంథములను అంగీకరించినవి. జ్ఞానులు భక్తియుక్త సేవను నిర్లక్ష్యము చేయుదురు. కేవలం తాత్విక వాదనములతో ప్రత్యర్థులను ఓడించట కొరకే ప్రయత్నించుతూ వారి భక్తుల గల పారవశ్యమును అనుభవింపజాలరు. హరే కృష్ణ మాతే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు. చదవండి. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. సో మనము ఇక్కడ ఏం చెప్తున్నారు, ఇంతకుముందు చూసినట్లుగా ఈ భక్తి సేవా రూపంలో భక్తి మార్గం అందుకోవటానికి జ్ఞానము వైరాగ్యములు అవసరము అని కొంతమంది అంటున్నారు విద్వాంసులు. కానీ అది కరెక్ట్ కాదు అంటున్నారు. అది సరికాదు. కృష్ణ చైతన్యం అంటే ఆ భక్తి మార్గాన్ని ప్రారంభించడానికి జ్ఞానము వైరాగ్యము కొంతవరకు ఉపయోగపడుతుందేమో, కానీ చివరికి భక్తుడు వాటిని కూడా నిరాకరించి భక్తి మీదే మక్కువ, ఆసక్తి, కోరిక ఆ భక్తి మీద తప్ప ఇంకా దేని మీదను ఆధారపడి లేదు. సో భక్తి మీద కోరిక, ఆసక్తి రావాలి అంటే భక్తియుక్త సేవ మరి దేని మీదను ఆధారపడలేదు. దేని మీద ఆధారపడి ఉంది? శ్రద్ధ తప్ప వేరేది భక్తికి అవసరము లేదు. సో శ్రీకృష్ణుడు భాగవతంలో కూడా మనం లాస్ట్లో అంతా ఉద్ధవుడికి కూడా మరి అర్జునుడికి లాగానే చాలా ప్రశ్నలు వేయటం జరుగుతుంది భాగవతంలో చివరిలో. కాబట్టి ఉద్ధవుడు అన్నీ చెప్పి ఉద్ధవుడి ప్రశ్నలకు సమాధానాలు చివరికి భగవంతుడు 3 విషయాలు చెప్తారు. ఫస్ట్ మొట్టమొదట కావాల్సింది ఏమిటి అంటే నువ్వు శ్రద్ధని పెంచుకో. ఆ శ్రద్ధ అనేది ఉండాలి. శ్రద్ధ అనేది లేకపోతే ఇంక మనకు ఆ సాధనా మార్గం అనేది ప్రారంభించటం కష్టం. కాబట్టి ముందు కావాల్సింది శ్రద్ధ. ఆ శ్రద్ధ తప్ప వేరేదేది భక్తికి అవసరం లేదని ఇక్కడ కూడా చెప్తున్నారు. సరే, భాగవతంలో లాస్ట్కి భాగవత ధర్మం అంటూ ఉద్ధవుడికి మొత్తం భాగవత సారాంశాన్నంతా ఈ 3 విషయాల్లో చెప్పేశారు. ఫస్ట్ది శ్రద్ధ ఉండాలి, రెండవది కృష్ణార్పణం అనుకుంటూ ఏదైనా నాకు సమర్పించి చెయ్యి, మూడవది నువ్వు అందరిలో నన్ను చూడు, ఇదే భాగవత ధర్మము అని చెప్పి లాస్ట్లో అంతా కూడా ఆ 3 మాటల్లో సమరైజ్ చేయటం జరుగుతుంది. సో ఇక్కడ శ్రద్ధ తప్ప భక్తికి వేరేది అవసరం లేదు అని మనం ఇక్కడ కూడా అదే చెప్తున్నారు. తత్వ జిజ్ఞాస కానీ, ఈ కృత్రిమమైన యోగా అభ్యాసాలు కానీ ఈ మనకి భవబంధాల నుంచి విముక్తిని సాధించటానికి అంటే తోడ్పడవచ్చు, కానీ వ్యక్తి హృదయాన్ని కఠినం చేయొచ్చు అని కొంతమంది మహాభక్తులు అభిప్రాయపడుతున్నారని చెప్తున్నారు. కాబట్టి భక్తియుక్త మార్గంలో మనం వెళ్ళాలి అంటే ఈ కేవలము ఈ తత్వ జిజ్ఞాస, యోగా అభ్యాసాలు కానీ ఇవన్నీ ఎందుకు మనకి సహాయపడవు
అని చెప్తున్నారు. కాబట్టి భగవంతుణ్ణి ప్రేమతో ఆయనకు సేవ చేయటమే ఈ పద్ధతి, సేవ చేసే విధానానికి ఈ పద్ధతులు సరి అయినవి కాదు. సో భగవంతుడి మీద ప్రేమ పెంచుకోవాలన్నా, భక్తి పెంచుకోవాలన్నా ఈ పద్ధతులు అనుకూలమైనవి కావు ఏది అని అంటున్నారనమాట. కాబట్టి భక్తి సేవ ఒక్కటే భక్తి మార్గంలో పురోగమించటానికి ఏకైక సాధనం. ఇక భక్తి కావాలి అనుకుంటే భక్తి తప్ప వేరే మార్గం లేదు అంటున్నారు. భక్తి అంటే ఏమిటి? భక్తి అంటే భగవంతుడి పట్ల ప్రేమ, భగవంతుడి పట్ల గౌరవం. మరి భక్తి, ప్రేమ, గౌరవాలు అని మనం అర్థం చేసుకోవాలి. అదే భక్తి. కాబట్టి ఆ ప్రేమను భగవంతుడి పట్ల పెంచుకోవాలి. సో ఆ భక్తి సేవ తప్పితే ఇక వేరే మార్గం ఏమీ లేదు. సో అలాంటి దివ్యమైనది ఆ భక్తి సేవ. కార్యము కారణం కూడా అదే. భగవంతుడే సర్వసృష్టికి కారణము, కార్యం కూడా ఆయనే అయి ఉన్నాడు. సో కార్యకారణ కర్తృత్వ, కర్త కూడా భగవంతుడే అని చెప్పి మనం ఆ రకమైనటువంటి భావాన్ని అర్థం చేసుకోవాలి. అలాంటి పరమపురుషుని చేరుకోవటానికి మరి భక్తి విధానాన్నే ఎంచుకోవాలి. అదే భక్తి విధానాన్ని మించిన ఉత్తమమైన మార్గము లేదు అని చెప్తున్నారు. ఈ భగవద్గీతలో కూడా మరి మనం చూసాం కదా, భక్త్యా మాం అభిజానాతి యావాన్ యశ్చాస్మి తత్వతః. కేవలం భక్తితోనే నన్ను ఎవరైనా అర్థం చేసుకోగలరు అని చెప్పి చెప్తున్నారు. అలాగే భక్తోసి మే సఖా చేతి రహస్యం ఏతదుత్తమం. నువ్వు నాకు ప్రియమైన స్నేహితుడు కాబట్టి నీకు ఈ రహస్యాన్ని చెప్తున్నానని కూడా భగవంతుడు చెప్తున్నారు. కాబట్టి ఈ విషయాన్ని కావాల్సింది ఏమిటి అంటే భగవద్ధామంలో ప్రవేశించడానికి భక్తి కావాలి. ఈ విషయాన్ని అన్ని గ్రంథాలు ప్రామాణికమైనవన్నీ కూడా అంగీకరించాయి. కేవలం తాత్వికవాదాలతో మనం ప్రయత్నించకుండా భక్తి మార్గంలో ఉండటానికి ప్రయత్నించాలి. హరే కృష్ణ. అరుణ మాతాజీ మీరు చదువుతారా ఇక్కడి నుంచి? హరే కృష్ణ మాతాజీ. హరే కృష్ణ. శ్రీమద్ భాగవతము 11.20.31లో శ్రీకృష్ణుడు ఇట్లనను ప్రియమైన ఉద్ధవ, శ్రద్ధతో నా సేవలో నిమగ్నులగు వారికి తత్వ జిజ్ఞాసయు కృత్రిమమగు వైరాగ్యమును ఉచితములు కావు. ఒక వ్యక్తి నాకు భక్తుడైన వెంటనే అప్రయత్నముగానే ఐహిక భోగములను వర్ణించి వైరాగ్యం వలన కలుగు ఫలితములను పొందజాలును. పరతత్వమును అర్థం చేసుకున్నటకు తగినంత జ్ఞానం కూడా అతనికి సిద్ధించును. భక్తియుక్త సేవ మార్గంలో సాధించు ప్రగతికి దీనిని ఒక పరీక్షగా గ్రహింపవచ్చును. భక్తుడెన్నడును అజ్ఞానాంధకారమున ఉండజాలడు. భగవానుడే లోపల నుండి ప్రత్యేక అనుగ్రహముతో అతనికి బుద్ధిని ప్రసాదించుచుండును. శ్రీమద్ భాగవతము 11.20.32-33లో భగవానుడు ఉద్ధవునికి ఇంకను ఇట్లు ఉపదేశించెను. ప్రియమైన ఉద్ధవ, యజ్ఞ యాగాది కామ్యకర్మలు, తత్వ జిజ్ఞాస, వైరాగ్యము, గుహ్యమైన యోగ సాధనలు, దాన ధర్మములు మున్నగు పుణ్య కార్యముల వలన సిద్ధించు లాభములన్నయు తమంత తాముగానే నా భక్తునికి ప్రీతిపూర్వకమగు భక్తియుక్త సేవతో నన్ను కొలుచువానికి సిద్ధింపగలవు. భక్తులగు వారికి ఏది కోరినా అది లభించును. కానీ వారు నా సేవను తప్ప మరి దేనిని కోరరు. ఒకవేళ ఏ భక్తుడైనను స్వర్గలోక ప్రాప్తి, వైకుంఠ ప్రాప్తి వంటి ఐహిక లాభములను కోరినచో నా అవ్యాజ్యమైన అనుగ్రహం వలన ఆ కోరికలు కూడా సులభంగా ఫలించును. నిజమునకు కృష్ణ చైతన్యమును అభ్యసించుచున్న వ్యక్తి. సారీ మాతాజీ. హరే కృష్ణ. కనిపిస్తుందా మాతాజీ? కొంచెం స్క్రోల్ చేయాలి మాతాజీ. ఓకే. నిజమునకు కృష్ణ చైతన్యమును అభ్యసించుచున్న వ్యక్తి ఇంకను ఐహిక భోగముల పట్ల రవంత మమకారం కలిగి ఉన్నచో ప్రామాణికుడైన ఆధ్యాత్మికాచార్యుని పర్యవేక్షణలో అతడు భక్తియుక్త సేవను కొనసాగించుట ద్వారా అట్టి మమకారము అనతి కాలంలోనే పూర్తిగా నశించిపోగలదు. ఐహికమైన ఇంద్రియ భోగంలో. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. ధన్యవాదాలు మాతాజీ. ఇక్కడ ఏం చెప్తున్నారంటే, సో నెక్స్ట్ పాయింట్
మరి మనం చెప్పుకున్నట్లుగా భాగవతంలో శ్రీకృష్ణుడు ఉద్ధవుడితో శ్రద్ధతో నా సేవలో నిమగ్నమయ్యే వారికి ఈ తత్వజ్ఞానము, కృత్రిమమైన వైరాగ్యము ఇవన్నీ కూడా అవసరం లేదు అని చెప్తున్నారు. కాబట్టి భక్తుడైన వెంటనే వాళ్ళ ఐహిక భోగాలను వర్ణించేటటువంటి ఈ వైరాగ్యం వల్ల కలిగే ఫలితాలను వాళ్ళు పొందుతారు అప్రయత్నంగానే అని చెప్తూ, పరతత్వాన్ని అర్థం చేసుకోవటానికి తగినంత జ్ఞానము కూడా, అంటే భక్తులైతే వాళ్లకు అప్రయత్నంగానే ఈ వైరాగ్యము, జ్ఞానము అనేది సిద్ధిస్తాయి అని చెప్తున్నారు. భగవంతుడు కూడా మరి గీతలో కూడా వాళ్లకు కావలసిన లోపల ఉండి జ్ఞానదీపాన్ని వెలిగిస్తాను అని చెప్తారు కదా. అజ్ఞానం అనే చీకటిని తరిమి నేను పోగొట్టి నాశనం చేసి వాళ్లకు జ్ఞానదీపాన్ని నేనే అందిస్తాను అని మనము 10వ అధ్యాయంలో చూస్తాము భగవద్గీతలో. సో లోపల నుంచి ప్రత్యేక అనుగ్రహంతో అతనికి బుద్ధిని ప్రసాదిస్తారు అని. తర్వాత భాగవతంలో కూడా ఉద్ధవుడితో ఇంకా ఇలా చెప్పారని చెప్తున్నారు. ఏమని? మరి యజ్ఞయాగాది కామ్యకర్మలు కానీ, ఈ తత్వ జిజ్ఞాసం కానీ, ఈ వైరాగ్యము, గుహ్యమైన యోగ సాధనలు, దాన ధర్మాలు, ఇవన్నీ ఈ పుణ్యకార్యాలు అన్నిటి వల్ల వచ్చే లాభాలు అన్నీ కూడా వాటంతట అవే భక్తుడికి ప్రీతిపూర్వకంగా భగవంతుడికి సేవ చేసే వాళ్ళకి ఇవన్నీ కూడా కలుగుతాయి. ఇది భగవద్గీతలో కూడా మనం చూసాం. వాటన్నిటినీ మించిన పుణ్యం అవన్నీ కాకుండా ఇంకా నా యొక్క ధామానికి కూడా వాళ్ళు నన్ను కూడా పొందగలుగుతారు అని చెప్తారు భక్తులు, శుద్ధ భక్తులు. అది భగవద్గీతలో కూడా చెప్తారు. ఇక్కడ భాగవతంలో కూడా ఉద్ధవుడితో అది చెప్పారని మనం ఇక్కడ చూస్తున్నాము. అలాంటి భక్తులు ఇక నా సేవను తప్ప ఇంకా దేనిని కోరరు. ఒకవేళ ఏ భక్తుడైనా ఏ స్వర్గలోక ప్రాప్తి, వైకుంఠ ప్రాప్తి ఇలాంటివి కావాలి అని వాళ్ళు కోరుకున్నప్పటికీ నా యొక్క అనుగ్రహం వలన వాళ్ళకి ఆ కోరికలు సులభంగానే లభిస్తాయి. కానీ నిజంగా భగవంతుడి మీద అంత భక్తి ఉన్న వాళ్ళకు ఇక వేరే కోరికలు ఏమి కూడా ఉండవు. తర్వాత ఆధ్యాత్మికాచార్యుడి పర్యవేక్షణలో వాళ్ళు భక్తి మార్గం కొనసాగించటం ద్వారా వాళ్లకు అలాంటి మమకారం ఏదైనా భౌతిక సుఖాల మీద కానీ, ఈ వైకుంఠ ప్రాప్తి కావాలని కానీ ఇలాంటి మమకారాలు వాటి మీద ఉన్నా అది కూడా నశించిపోతుంది. ఆ మమకారం ఇక భగవంతుడి పట్ల తప్ప వాళ్లకు ఆ భక్తి భావం తప్ప వేరే కోరిక అనేది ఉండదు అని చెప్తున్నారు. హరే కృష్ణ. గోపాల్ ప్రభుజీ మీరు చదువుతారు ఇక్కడి నుంచి. ఐహికమైన ఇంద్రియ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఐహిక ఇంద్రియ భోగముల పట్ల ఆసక్తి చూపరాదనియు భోగ్యములకు వస్తువులన్నిటినీ కృష్ణార్పణం దృష్టితోనే స్వీకరింపవలననియు శీల రూప గోస్వామి బోధించను. భక్తి రసాంబస సింధువు 1.2.255లో ఉదాహరణకు ఆహారము అవసరము. ఒక వ్యక్తి తనకు జిహ్వకు రుచికరమైన వంటకములపై మక్కువ చూపుతుండవచ్చు. అట్టి సందర్భంలో తన జిహ్వ తృప్తి కాక శ్రీకృష్ణుని తృప్తి కొరకు అట్టి వంటకములు చేయించి శ్రీకృష్ణునికి నైవేద్యం చేయవలను. అదే వైరాగ్యం. తమ రుచులకు వంటకములను తయారు చేసుకుని వచ్చును, కానీ శ్రీకృష్ణుని నివేదింపకుండా వాణిని తాము భుజింపరాదు. శ్రీకృష్ణుని నివేదిత కానిదేదియు తాము స్వీకరించనని ప్రతిజ్ఞ చేయుటవే నిజమైన వైరాగ్యం. అట్టి వైరాగ్యం వలన అతడు తన ఇంద్రియ వాంఛలను కూడా తీర్చుకొనగలడు. ఐహికమైన సమస్తం మిథ్యగా పరిహరించు నిరాకారవాదులు తీవ్రమైనటియు కఠోరమైనటియు వ్రతములు పాటిపవచ్చు, కానీ వారు భక్తియుక్త సేవలో నిమగ్నమగు అవకాశము జారవిడుచుకుందరు. అందుచేత వారి వైరాగ్యం ఒక్కటి వారికి పరిపూర్ణత చేకూర్చజాలదు. భక్తియుక్త సేవతో ఎట్టి సంపర్కము లేకుండా కృత్రిమమైన వైరాగ్యము ఆచరించు నిరాకారవాదులలో కొందరు తిరిగి భవబంధంలో చిక్కుకున్నట్లు ఎన్నో దృష్టాంతములు కలవు. ఈనాడును బాహ్యముగా కర్మ సన్యాసం చేసి
యథావిధిగా సన్యాస దీక్షను గ్రహించిన వారు అనేకులు కనిపించరు. పైకి వారు పరతత్వం ఒక్కటియే యథార్థమనియు ఐహిక జగత్తు అసత్యమైనదనియు పలుకుతుందరు. ఈ విధముగా కృత్రిమమగు వారు ఐహిక జగత్తును సన్యసించినట్టు నటించుతూ భక్తియుక్త సేవా భాగ్యము అందుకొనజాలకపోవటచే లక్ష్యము చేరుకోలేక తిరిగి ధర్మ కార్యములు, రాజకీయ ఆందోళనలు మున్నగు ఐహిక కార్యములలో ప్రవేశించుందురు. ఈ ప్రపంచము మిథ్యయని దీని నుండి సన్యసించినను భగవానుని పాదారవిందముల వద్ద లభించు నిజమైన శాంతిని వారు అన్వేషింపక పోవుటచే తిరిగి భవబంధములలో చిక్కుకొని సందర్భం ఎన్నో గలవు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. ధన్యవాదాలు ప్రభుజీ. సో ఐహిక భోగాల పట్ల ఆసక్తి చూపకూడదని రూపగోస్వామి అన్ని వస్తువులను కృష్ణార్పణ దృష్టితోనే స్వీకరించాలి అని ఈ భక్తిరసామృతంలో మరి 1.2.255లో చెప్పారని చెప్తున్నారు. అంటే ఎగ్జాంపుల్ కూడా ఇచ్చారు. ఏది ఆహారము, మన ఒక వ్యక్తి అంటే తనకి రుచికరమైన వంటలపై మక్కువ చూపుతూ ఉండవచ్చు. అలాంటి సమయంలో జిహ్వతృప్తి కోసం కాకుండా భగవంతుని సంతృప్తి కోసం వంటలు చేయించి భగవంతుడికి నైవేద్యం పెట్టి చేయాలి, మనం తీసుకోవాలి. నిజమైన వైరాగ్యము అని చెప్తున్నారు. అంటే వాళ్ళు రుచ్యముగు వంటలను తయారు చేసుకోవచ్చు, కానీ భగవంతుడికి నివేదింపకుండా భుజింపరాదు అని చెప్తున్నారు. ఇప్పుడు చిన్న ఎగ్జాంపుల్, మనకు ఆ భక్తి భావం ఉన్నప్పుడు, అలాగే మన పెద్దవాళ్ళు ఉంటారు ఇంట్లో, తల్లిదండ్రులు ఒక్కొక్కసారి మరి పెద్దవాళ్ళు ఉన్నప్పుడు వారికి పెట్టి మనం తిందాము అని కూడా అనుకుంటాం. ఎందుకు అంటే అది భక్తి, వాళ్ళ మీద ఉన్న ప్రేమ, గౌరవం. అలాగే మరి అందరికీ తండ్రి అయినటువంటి భగవంతుడికి మనం ఏది అర్పించకుండా ఆ భక్తి భావాన్ని పెంచుకుని ఈ రకమైనటువంటి అంటే భోజన కోరికలు ఇలాంటి ఈవెన్ జిహ్వ చాపల్యం ఉన్నప్పటికీ దానిని ముందుగా భగవంతుడికి సమర్పించి ఆ భగవంతుడి కోసమే చేస్తున్నాము అన్నట్లుగా ఆయనకు అర్పించి తీసుకోవాలి అని ఇక్కడ చెప్తున్నారు. భగవంతుడికి నివేదితం కానిది ఏది కూడా స్వీకరింపనని ప్రతిజ్ఞ చేయటమే నిజమైన వైరాగ్యము. అలాంటి వైరాగ్యం వల్ల ఇంద్రియ వాంఛలు కూడా తీర్చుకొనగలరు అని చెప్తున్నారు. ఇంకా ఇట్లా ఈ ప్రపంచము అంటే జ్ఞానము వైరాగ్యంతో మేము వైరాగ్యం పెంపొందించుకున్నాము అని అంటూ కొంతమంది మరి ఈ కృత్రిమమైన వైరాగ్యాన్ని చూపిస్తున్నారు. అలాంటి వాళ్ళు మరి భవబంధాలలో మళ్ళీ చిక్కుకున్నట్లుగా ఎన్నో దృష్టాంతాలు, ఉదాహరణలు ఉన్నాయి. అంటే పైకి కర్మ సన్యాసం చేసినప్పటికీ అది సన్యాస దీక్షను గ్రహించిన వారు కొంతమంది అలాంటి వాళ్ళు కనిపిస్తున్నారు. కానీ పరతత్వం ఒక్కటే యథార్థము, ఐహిక జగత్తంతా అసత్యమని ఇలా మాట్లాడుతున్నారు. కానీ ఎంత సన్యసించినా కూడా భగవంతుడి పాదార విందాల వద్ద లభించే నిజమైన శాంతిని వాళ్ళు అన్వేషింపకపోవటం చేత మళ్ళీ తిరిగి ఈ భవబంధాల్లో వాళ్ళు చిక్కుకున్న సందర్భాలు ఎన్నో ఉన్నాయి అని చెప్తున్నారు. సో ఇక్కడ మనం చూస్తే ఈ పాయింట్స్, వీళ్ళు ఈ జ్ఞానం ఉన్నవాళ్ళు మరి వాళ్ళకి ఈ భౌతిక బంధాల్లో మళ్ళీ చిక్కుకుంటారు. తర్వాత హృదయం కఠినం అవుతుంది వాళ్ళకి. భక్తి లేకుండా ఒట్టి జ్ఞానము వైరాగ్యం ఉన్న వాళ్ళకి హృదయం కూడా కఠినమయ్యేటటువంటి అవకాశం ఉన్నది. కానీ భక్తి భావంలో ఉన్నప్పుడే ఆ హృదయం కూడా సున్నితంగా ఉంటుంది అని చెప్తున్నారు. సో ఏది చేసినా భగవంతుడి కోసం అన్నట్లుగా చేయాలి. మన కోరిక తీర్చుకోవటం కాదు, భగవంతుడి అర్పించి మనం చేయాలి ఏ పనినైనా అని చెప్తున్నారు. తర్వాత ఏదైనా భగవంతుడికి సంబంధించినది మనం స్వీకరించాలి. ఆ స్వీకరించడం కూడా మరి అటాచ్మెంట్ అనేది లేకుండా స్వీకరించాలి. మరి ఏదైనా కూడా భగవంతుడికి అర్పించటం వల్ల అది పవిత్రమవుతుంది. అందుకే భోజనం అయినా మనం ఏదైనా సరే ముందు భగవంతుడికి అర్పించి తీసుకోవాలి అని కూడా ఇక్కడ ఈ పాయింట్లో మనం ఇప్పుడే ఎగ్జాంపుల్ చూసాము. ఏది భగవంతుడికి ఏది మనం చేసినా
ఆ రుచికరమైన వంటలు ముందు భగవంతుడికి అర్పించి ఆ తర్వాతే మన జిహ్వ చాపల్యాన్ని తీర్చుకోవాలి అని ఉదాహరణ చూసాము. ఆ తర్వాత నెక్స్ట్ పాయింట్ చూద్దాం. హరే కృష్ణ రామకృష్ణ ప్రభుజీ మీరు చదువుతారా? హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభు. భగవానుని సేవలో వినియోగపడు దేనిని మనము పరిహరింపరాదు. అదే భక్తియుక్త సేవలో గల పరమ రహస్యము. కృష్ణ చైతన్యమును భక్తియుక్త సేవను పెంపొందించుటకు ఉపయోగపడు దేనినైనాను మనము అంగీకరింపవలెను. ఉదాహరణమునకు మనము ప్రస్తుతం మన కృష్ణ చైతన్యోద్యమ ప్రచారంలో టైప్ మెషిన్లు, డిక్టేటింగ్ మెషిన్లు, టేప్ రికార్డర్లు, మైక్రోఫోన్లు, విమానములు, మున్నగు పలు యంత్రములను వాడుచున్నాము. కొందరు మమ్ము ప్రశ్నింతురు, భౌతిక నాగరికత పురోగతిని మీరు నిరసింతురు గదా, దాని వలన తయారైన ఈ పరికరములను మీరెందుకు ఉపయోగించుచున్నారు అని. కానీ నిజమునకు మేము దేనిని నిరసించుటలేదు. మేము ప్రజలను ఏ పని చేసినను కృష్ణ చైతన్యముతో చేయుడని మాత్రమే బోధించుచున్నాము. ఈ సూత్రము మీదనే భగవద్గీతలో శ్రీకృష్ణుడు తన యుద్ధ కౌశలమును భక్తియుక్త సేవలో వినియోగింపమని అర్జునునికి ఉపదేశించినాడు. అదే విధముగా శ్రీకృష్ణుని సేవలోనే ఈ యంత్రములను మేము వాడుచున్నాము. శ్రీకృష్ణుని పట్ల అట్టి ప్రీతితో కృష్ణ చైతన్యముతో దేనినైనను మేము అంగీకరింపవచ్చును. టైపు యంత్రము కృష్ణ చైతన్య ప్రచారోద్యమంలో ఉపయోగపడినచో మేము దానిని తప్పక ఉపయోగింతుము. అట్లే డిక్టేటింగ్ యంత్రము, ఇతర యంత్రములను కూడా. మా దృష్టిని అనుసరించి సర్వమును శ్రీకృష్ణుడే అని. శ్రీకృష్ణుడే కారణము, శ్రీకృష్ణుడు కార్యము. మనకు చెందినది ఏదియును లేదు. శ్రీకృష్ణుని సేవలోనే శ్రీకృష్ణుని వస్తువులు ఉపయోగపడవలెను. అదియే మా దృష్టి. ఇట్లనుటచే భక్తియుక్త సేవ నియమములను మనము పరిహరింపవలనని గాని, అట్టి సేవకు విధింపబడిన నియమ నిబంధనలను మనము ఉపేక్ష చేయవలనని గాని అర్థము కాదు. భక్తి మార్గములో ప్రారంభిక భక్తుడుగానున్న దశలో ఆధ్యాత్మికాచార్యుడు విధించు విధములన్నింటినీ విధిగా పాటించి తీరవలెను. కొన్ని వస్తువులను అంగీకరించుటయు పరిహరించుటయు భక్తియుత సేవ సూత్రములను అనుసరించియే ఉండవలెను. ఏ వ్యక్తియు స్వతంత్రముగా వేనిని అంగీకరింపవలెనో వేనిని పరిహరింపవలెనో నిర్ణయించుటకు పూనుకొనరాదు. అందుకే శ్రీకృష్ణునికి ప్రత్యక్ష ప్రతినిధియగు ఆధ్యాత్మికాచార్యుని దేవాదిదేవుని పక్షమున భక్తునికి మార్గనిర్దేశము చేయుచుండవలెను. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. తర్వాత భగవంతుడికి ఉపయోగించేది ఏదైనా సరే మనము పరిహరింపరాదు అంటే ఉపయోగపరచుకోవచ్చు అని చెప్తున్నారు. భక్తి సేవలో ఉండే పరమ రహస్యము అదే అని కూడా అంటున్నారు. అంటే భక్తి సేవను పెంచుకోవటానికి మనకి ఉపయోగపడేది ఏదైనా సరే అంగీకరించాలి. ఉదాహరణకు ఏం చెప్పారు మరి, టైప్ మెషిన్లు, టేప్ రికార్డర్స్, డిక్టేటింగ్ మెషిన్స్, ఈ మైక్రోఫోన్లు ఇవన్నీ వాడుతున్నారని కొంతమంది మరి వారిని అడగటం కూడా జరిగిందని చెప్తున్నారు ప్రభుపాద్ ఇక్కడ. ఇదేమిటి మీరు మరి భౌతిక నాగరికత పురోగతిని నిరసిస్తున్నారు కదా, మరి ఈ పరికరాలన్నీ ఎందుకు ఉపయోగిస్తున్నారు అంటే, నిజంగా ఏం సమాధానం చెప్తున్నారు ఆయన ఇక్కడ, మేము నిరసించడం లేదు, ప్రజలను ఏ పని చేసినా కూడా భక్తితో చేయండి అని అంటున్నాం, కానీ వీటన్నిటినీ మేము నిరసించటం లేదు. ఈ సూత్రం మీదే శ్రీకృష్ణుడు కూడా భగవద్గీతలో యుద్ధ కౌశలాన్ని నువ్వు భక్తి సేవలో వినియోగించు అని అర్జునుడు కూడా బోధించారు. అంతే కదా, నువ్వు నన్ను ఎప్పుడు స్మరిస్తూ నువ్వు యుద్ధం చెయ్యి అని చెప్పటం జరిగింది. అలాగే శ్రీకృష్ణుని సేవలో మేము కూడా ఈ యంత్రాలన్నీ కూడా వాడుతున్నాం. మరి ఎందుకు ఈ పుస్తకాలు రాయటానికి, భగవంతుడి యొక్క భగవద్గీతను అనువదించటానికి, భాగవతాన్ని నలుగురికి తెలియజేయటానికి మరి ఇవన్నీ ఉపయోగించవలసిన అవసరం ఉన్నది. ఈ భగవత్ సేవకు ఉపయోగపడుతున్నాయి కాబట్టి మేము ఇవన్నీ కూడా వాడటంలో, భగవత్ సేవకు ఉపయోగపడింది ఏదైనా సరే వాడటంలో తప్పు లేదు అని చెప్తున్నారు. కాబట్టి భగవంతుడి మీద ప్రీతితో మేము దేనినైనా అంగీకరించవచ్చు. మరి ఆ ప్రచార ఉద్యమం, కృష్ణ చైతన్య ప్రచారోద్యమంలో ఉపయోగపడితే తప్పనిసరిగా మేము ఉపయోగిస్తాము అని చెప్తున్నారు. సో శ్రీకృష్ణుడే
అన్నిటికీ కార్యకారణ కర్తృత్వం అంటున్నారు. అందుకని భగవంతుడే కారణము, ఆయనే కార్యము, మనకి చెందింది ఏదీ లేదు. శ్రీకృష్ణుడి సేవలోనే ఆయన వస్తువులు పరచాలి, అదే మా దృష్టి అని చెప్తున్నారు. అలాగే అది ఇక్కడ మనం ఈ పాయింట్లో చూసిన విషయం అదనమాట. మనం ఏది ఏది అంగీకరించాలి, ఏది చేయకూడదు అనేది ఇక్కడ మనం కొన్ని విషయాలు చూసాం. ఏదైనా మన యొక్క భౌతిక వాంఛలు తీర్చుకోవటం కోసం కాదు, ముందు భగవంతుడికి అర్పణా స్వభావంతో ఏదైనా చేయాలి. ఆ రకంగానే అన్నిటినీ కూడా పవిత్రం చేయాలి నైవేద్యంతో సహా అని ఇక్కడ చూసాం. ఏది చేయకూడదు అంటే ఆర్టిఫిషియల్గా అంటే కృత్రిమంగా మరి సన్యసించాము అని చెప్పటం కాదు. అది భక్తిని కూడా ఒక్కొక్కసారి పోగొడుతుంది. తర్వాత అలా భక్తి మార్గంలో లేకుండా కృత్రిమంగా సన్యసించి భౌతిక వాంఛల పట్ల మళ్ళీ ఆకర్షితులైన వాళ్ళని కూడా చూశాము అని చెప్పారు. తర్వాత మనం మరి ఇలాంటి ఆధునిక పరికరాలు ఉపయోగించడంలో తప్పు లేదు, అది భగవత్ సేవకు ఉపయోగపడినట్లయితే అని ఈ పాయింట్లో చెప్తున్నారు. ఇంకా ఎందుకు భగవంతుడి సేవ కోసం మనం అది వాడటంలో తప్పు లేదు, అది ఉపయోగపడుతోంది కాబట్టి భగవత్ సేవకు దానిని వాడవచ్చు అని చెప్తున్నారు. సో ఇవి ఈ పాయింట్స్ కొన్ని ఇప్పటి వరకు చూసాము. సో నెక్స్ట్ పాయింట్స్ చూద్దాం. అదే కాకుండా మరి భక్తి అలాంటి సేవకు విధింపబడిన నియమ నిబంధనలన్నీ కూడా మనం ఉపేక్ష చేయవలనని అర్థం కాదు. ఇలా భక్తి సేవా నియమాలను మనం పరిహరింపవలనని కానీ అలాంటి సేవకు విధింపబడిన నియమ నిబంధనలను మనం ఉపేక్ష చేయాలని అది కాదు దీని అర్థము. భక్తి మార్గంలో మొదట బిగినింగ్ స్టేజెస్లో ఉన్న భక్తుడుగా ఉన్నప్పుడు ఆధ్యాత్మిక ఆచార్యుడు అంటే మన గురువు చెప్పే విధులన్నీ కూడా పాటించాలి. కొన్ని వస్తువులు అంగీకరించటం, పరిహరించటం, భక్తి సూత్రాలను అనుసరించే ఉండాలి. ఎవరైనా వాళ్ళు ఇష్టం వచ్చినట్లు చేయకూడదు. అంటే దేనిని పరిహరింపవలనో దేనిని అంగీకరించాలో మనం కాదు నిర్ణయించేది, గురువు నిర్ణయం ప్రకారం మనం దానిని అనుసరించాలి అని చెప్తున్నారు. కొన్ని విషయాలు మరి పరిహరించాలి, కొన్ని విషయాలను మనం అంగీకరించాలి, మరి రెండు ఉన్నాయి. అయితే ఎవరికి వాళ్ళు ఈ డెసిషన్ కాదు, గురువు చెప్పిన మాటల ప్రకారం, గురువు చెప్పిన బోధనల ప్రకారం మనము ఫాలో అవ్వాలి అని చెప్పి ఇక్కడ మళ్ళీ ఆ విషయం చెప్తున్నారు. ఎవరికి వాళ్ళు స్వతంత్రంగా చేసుకోవటం కాదు, గురువు ఆధ్యాత్మిక ఆచార్యుడు చెప్పిన దానిని మనం అనుసరించాలి. అందుకే భగవంతుడి యొక్క ప్రత్యక్ష ప్రతినిధి కాబట్టి ఈ ఆధ్యాత్మిక గురువు ఆయన భగవంతుడి తరఫున ఆయన మనకు మార్గనిర్దేశం చేస్తారు అని చెప్తున్నారు. అలాగే హరే కృష్ణ, బృందా మాతాజీ మీరు చదువుతారా ఇది? హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ చదువు. ఆస్తులను సంపాదించుట, ఎక్కువ మంది శిష్యులను సంపాదించుట మున్నగు వాటిపై ఆసక్తితో ఆధ్యాత్మికాచార్యుడు తన కర్తవ్యమును విస్మరింపరాదు. ప్రామాణికుడైన ఆధ్యాత్మికాచార్యుడు అట్లెన్నడూను విస్మరింపడు. కానీ ఒక్కొక్కప్పుడు తగిన అర్హత లేకుండా తమంత తామే సన్యాసమును స్వీకరించి కొందరు ఆధ్యాత్మిక గురువులు అగుచుండురు. అట్టి వారు ఆస్తుల సంపాదనము వలనను ఎక్కువ మంది శిష్యులను ఆకర్షించుట వలనను భ్రాంతికి వశులగుచుందురు. అట్టివారు భక్తియుత సేవలో ఉన్నత స్థాయికి చెందిన వారు కాదు. అట్టి భౌతిక ఫలముల వలన మురిసిపోవు గురువులు భగవత్ సేవను కోల్పోవుదు. అందుచేతనే అందరూను గురు పరంపర సంప్రదాయమునకు కట్టుబడి ఉండవలెను. కృష్ణ చైతన్యము గల వ్యక్తి సహజంగానే పవిత్రుడగానే యుండును. కావున మనోవాక్ కర్మలను పవిత్రీకరించుట కొరకు
వేరెట్టి ప్రాయశ్చిత్త మార్గములను అతడు అవలంబించవలసిన అవసరము లేదు. కృష్ణ చైతన్యమే ఉన్నత స్థితిని పొంది ఉండుటచే కృష్ణ చైతన్యం అనే ఉన్నత స్థితిని పొంది ఉండుటచే అప్పటికే అతనికి సర్వ సద్గుణములను అలవడి యోగ సూత్రములలో విధింపబడిన యమ నియమాలను అనుసరించుచుండును. భక్తులు సహజంగానే వానిని పాటించుచుందురు. ఇందుకు స్పష్టమైన ఉదాహరణ ఉత్తమ అర్హతగా భావింపబడు అహింస. భక్తుడు సహజంగానే అహింసాపరుడై ఉండును. అందుచే అతడు ప్రత్యక్షముగా అహింసను సాధన చేయనవసరం లేదు. కొందరు వ్యక్తులు శాకాహారులు ఉద్యమములో చేరి పవిత్రతను సాధింపజూతురు. కానీ భక్తుడగు వ్యక్తి సహజంగానే శాకాహారి అయి ఉండును. అతడు దానిని ప్రత్యేకముగా సాధన చేయుట గాని శాకాహారుల సంఘంలో చేయుట గాని అనవసరము. స్వయంగానే అతడు శాకాహారి. భక్తుడు కృష్ణ చైతన్యమును తప్ప మరి ఎట్టి సాధనకు పూనుకొననవసరం లేదనుటకు ఇంకను ఎన్నో నిదర్శనములను చూపవచ్చును. దేవతల యొక్క ఉత్తమ గుణములన్నీయు సహజముగానే అతనిలో అంకురించును. ఉద్దేశపూర్వకముగా శాకాహారులగుటకో అహింసాపరులగుటకో సాధన చేయు వ్యక్తులు ఐహిక దృష్టిలో ఉత్తమ గుణములు కలిగినట్లుగా కనిపించవచ్చును. కానీ భక్తులగుటకు వారి అర్హతలు చాలవు. ప్రతి శాకాహారి గాని అహింసాపరుడు గాని విధిగా భక్తుడయుండునని చెప్పుటకు వీలు లేదు. కానీ భక్తుడగు ప్రతి వ్యక్తియు సహజంగానే శాకాహారియు అహింసాపరుడును అయి ఉండును. దీనిని బట్టి తేలు సారాంశమేమనగా శాకాహారము గాని అహింస గాని భక్తికి కారణములు కాజాలవు అని. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. సో ఇక్కడ ఈ పాయింట్లో మనం ఇందాక ఆధ్యాత్మిక గురువు చెప్పినట్లుగా మనం చేయాలి అన్నారు. అయితే ఆధ్యాత్మిక గురువులు ఎవరు అన్నది మనం జాగ్రత్తగా ఎంచుకోవాలనేది ఇంతకుముందు కూడా ఆ పాయింట్ చూసాము. మరి ఆ విషయాన్ని మళ్ళీ ఇక్కడ మనకు గుర్తు చేస్తున్నారు. ఆ తర్వాత ముఖ్యమైన పాయింట్ ఇక్కడ ఏమిటి అంటే ఈ భక్తి భావనలో ఉన్నవాళ్ళు పవిత్రులుగానే ఉంటారు. కాబట్టి ఎందుకంటే మనోవాక్కర్మలను పవిత్రీకరించుట కోసం వేరే ప్రాయశ్చిత మార్గాలను అవలంబించవలసిన అవసరము లేదు. అంటే వాళ్ళు మనోవాక్కర్మలు అన్నీ కూడా భక్తి మార్గంలో ఉన్న వాళ్లకు పవిత్రంగానే ఉంటాయి. కాబట్టి వాళ్ళు వేరే మార్గంతో ఇవి పవిత్రం చేసుకోవాల్సిన అవసరం లేదు. థాట్, వర్డ్ అండ్ డీడ్, మనో, వాక్కు, కర్మ. మనస్సు, వాక్కు, కర్మ అంటే ఆలోచన విధానం, మాట్లాడే విధానం, పనిచేసే విధానం అన్నీ కూడా త్రికరణ శుద్ధి ఉన్నదన్నమాట. వాళ్లకు అన్నిట్లో కూడా శుద్ధత్వం, పవిత్రత ఉన్నది. మనోవాక్ కర్మలన్నీ కూడా భక్తులు, శుద్ధ భక్తులకు శుద్ధత్వంతోనే ఉంటాయి. కాబట్టి ఈ స్థితిలో వాళ్ళు ఉంటారు. వాళ్ళు ఉదాహరణకి ఏం చెప్తున్నారు, అహింస అనే క్వాలిటీ బెస్ట్ ఎగ్జాంపుల్, స్పష్టమైన ఉదాహరణ అని చెప్తున్నారనమాట. సో భక్తుడు అనేవాడు తప్పనిసరిగా అహింసాపరుడై ఉంటాడు. ప్రత్యేకంగా అహింస అనే దాన్ని సాధన చేయాల్సిన అవసరము లేదు అని చెప్తున్నారు. ఎందుకు అంటే ఇప్పుడు అంటే శాకాహారులు ఉద్యమంలో చేరి మనం శాకాహారులుగా ఉందాము, అవన్నీ కూడా అక్కర్లేదు. నువ్వు ఆ శుద్ధ భక్తి భావంతో ఉంటే నువ్వు అప్రయత్నంగానే ఇటువంటివన్నీ నీకు వస్తాయి. వాళ్ళు అహింస అనేది అలవడుతుంది ఈ భక్తి భావనలో నిజంగా ఉన్న శుద్ధ భక్తుడికి. స్వయంగానే వాళ్ళు శాకాహారులు అని చెప్తూ ఆ తర్వాత ఇంకొక విషయం కూడా చెప్తున్నారు. ఎలాంటి సాధన ఇంకా భక్తికి ఇక ఒకే ఒక్క విషయం మనం అర్థం చేసుకోవాలి, ఆ శుద్ధ భక్తుడికి, అందుకే శుద్ధ భక్తుడికి స్థితప్రజ్ఞత ఉంటుంది అని మనం భగవద్గీతలో చూసాము. కాబట్టి ఆ శుద్ధ భక్తి తత్వం మనం అలవర్చుకుంటే ఇంకా వేరే అన్నీ అప్రయత్నంగానే వస్తాయి
అని చెప్పి చెప్తున్నారు. అహింస కానీ ఏదైనా ఈ ఉత్తమ గుణాలన్నీ కూడా వాళ్ళు సహజంగానే అంకురిస్తాయి. కాబట్టి ప్రయత్నపూర్వకంగా శాకాహారులు అవ్వటము, అహింసాపరులం అవ్వాలి అని ఆ సాధన మనం ప్రత్యేకంగా ఆ విషయాల గురించి చేయవలసిన అవసరం లేదు. ఇలాంటి శాకాహారులు అవ్వాలి, అహింసాపరులం మేము అని సాధన చేసే వ్యక్తులు ఉత్తమ గుణాలు ఉన్నాయి ఉన్నట్లుగా వాళ్ళకి ఉత్తమ గుణాలు ఉన్నాయి, కానీ భక్తులవటానికి అవి చాలవు, అవి అర్హతలు కాదు అని చెప్తున్నారనమాట. కాబట్టి ఎందుకు అంటే ప్రతి శాకాహారి అహింసాపరుడు కూడా విధిగా భక్తుడవుతారని చెప్పటానికి లేదు, కానీ భక్తుడైన ప్రతి వ్యక్తి మాత్రం సహజంగానే శాకాహారి అహింసాపరుడు అయి ఉంటాడు అని చెప్తున్నారు. కాబట్టి దీనివల్ల మనకు తెలిసేది ఏమిటి అంటే శాకాహారం కానీ అహింస కానీ భక్తికి కారణాలు కావు. సో భక్తి యొక్క లక్షణాలు ఏమిటనేది చూస్తున్నాం కాబట్టి ఇక్కడ ఆ పాయింట్స్ కూడా చెప్పారు. ఏది కేవలం శాకాహారులు అవ్వటం వల్ల, అహింసా మార్గంలో ఉండటం వల్ల ఉన్నంత మాత్రాన అవి భక్తికి కారణాలు కాదు అని చెప్పి చెప్తున్నారు. హరే కృష్ణ. శ్రీదేవి మాతాజీ మీరు చదువుతారా ఇక్కడి నుంచి? హరే కృష్ణ మాతాజీ. హరే కృష్ణ. ఈ సందర్భంలో స్కంద పురాణంలో ఒక కథ కలదు. ఒక వేటగాడు నారదముని ఉపదేశము వలన మహాభక్తునిగా మారిపోయిను. ఆ వేటగాడు భక్తుడిగా మారిపోయిన మరుక్షణము నుండి ఒక చీమ కూడా హింసింపజాలకుండును. నారదముని మిత్రుడగు పర్వతముని ఆ వేటగానిలో భక్తియుక్త సేవ వలన కలిగిన అద్భుతమైన పరిణామమును చూచి ఇట్లనెను, ఓ వేటగాడ, ఒక చీమను కూడా హాని కలిగింపని నీ ప్రవృత్తి నాకు అచ్చెరువు గొలుపుటలేదు. భక్తిభావమును పెంపొందించుకొను ఏ వ్యక్తిలో అయినను సమస్త కళ్యాణ గుణములను అంకురించును. భక్తుడు ఎవ్వరినీ కష్టము కలిగింపడు. ఈ సందర్భమున శ్రీల గోస్వామి భక్తియుక్త సేవలో నిమగ్నులైన భక్తునిలో మనోవాక్ కర్మలయందు పవిత్రత, నియమనిష్టలు, మనశ్శాంతి మొదలైనవన్నీ సహజముగానే వ్యక్తమగునని తెలిపెను. శ్రీల గోస్వామి 9 విధములైన భక్తియుక్త సేవా ప్రకారములను ఇట్లు పేర్కొనెను. 1 శ్రవణము, కీర్తనము, 2 కీర్తనము, 3 స్మరణము, 4 పాదసేవనము, 5 అర్చనము, 6 వందనము, 7 దాస్యము, 8 సఖ్యము, 9 ఆత్మ నివేదనము. వీటిలో ప్రతి ఒక్కటియు మిక్కిలి శక్తివంతమైనది. ఎవరైనను ఏ ఒక్క పద్ధతినైనను అనుసరించినను నిస్సందేహంగా తాను కోరు పరిపూర్ణతను పొందగలడు. ఉదాహరణకు ఒక వ్యక్తి కేవలము భగవద్లీలను శ్రవణము చేయటి యందే ఆసక్తుడై ఉండవచ్చును, మరి ఒకడు కీర్తన యందు నిమగ్నుడై ఉండవచ్చును. ఆ ఇరువురును భక్తియుక్త సేవా లక్ష్యమును సాధింతురు. శ్రీ చైతన్య చరితామృతంలో ఈ అంశము వివరింపబడినది. ఒక వ్యక్తి ఈ భక్తియుక్త సేవా విధానములలో ఒక దానిని గాని, 2 గాని, 3 గాని అనుసరించి చిట్ట చివరకు అతడు భక్తియుక్త సేవలో సుస్థిరుటవుట అను ఇచ్ఛాఫలమును పొందగలడు, హరే కృష్ణ సాధించగలడు. హరే కృష్ణ మాతాజీ. హరే. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. సో ఈ స్కంద పురాణంలో చెప్పినట్లుగా ఈ చిన్న కథ ఒకటి చూసాం కదా. నారదముని ఉపదేశం వల్ల ఒక వేటగాడు ఎలా మహాభక్తుడిగా మారిపోయాడు. ఆ భక్తుడిగా మారిపోయిన మరుక్షణం నుంచి చీమను కూడా హింసింపకుండా ఉన్నాడు. అయితే నారదముని మిత్రుడైన ఈ పర్వతముని ఒక చీమ కూడా హాని కలిగించని నీ ప్రవృత్తి నాకేం ఆశ్చర్యం కలిగించడం లేదు. ఎందుకు అంటే భక్తిభావం పెంపొందించుకున్న ఏ వ్యక్తి అయినా సరే సమస్త కళ్యాణ గుణాలు, అన్ని శుభగుణాలు కూడా వాళ్లకు అంకురిస్తాయి. భక్తుడు అనేవాడు ఎవరికి కూడా కష్టాన్ని కలిగించడు అని అనటం జరిగింది. సో ఈ భక్తి యుక్త సేవలో నిమగ్నులైన వాళ్ళు, ఈ భక్తులలో మనోవాక్కర్మల యందు పవిత్రత, నియమనిష్టలు, మనశ్శాంతి ఇవన్నీ సహజంగానే వ్యక్తమవుతాయి అని రూపగోస్వామి కూడా చెప్పారు. సో వాళ్ళ మనస్సులోను, వాక్కులోను, పనులలోను, కర్మలలోనూ కూడా పవిత్రత ఉంటుంది, నియమనిష్టలు ఉంటాయి, అంటే డిసిప్లిన్ ఉంటుంది, మనశ్శాంతి ఉంటుంది.
అని సహజంగానే ఉంటుంది అని కూడా చెప్పారు. అంటే సహజ సిద్ధంగా ఆ ప్రవృత్తి వాళ్లకు వస్తుంది అని చెప్తున్నారు. సో రూప గోస్వామి మన భాగవతంలో కూడా చెప్పారు. ఈ 9 విధమైన భక్తుల గురించి మళ్ళీ చెప్తున్నారు. శ్రవణం, కీర్తనం, స్మరణం, పాదసేవనం, అర్చనం, వందనం, దాస్యం, సఖ్యం, ఆత్మనివేదనం. సో వీటన్నిటిలో ప్రతి ఒక్కటి కూడా శక్తివంతమైనదే. ఈ 9 ఎవరైనా ఏ పద్ధతి అనుసరించినా కూడా నిస్సందేహంగా పరిపూర్ణతను పొందవచ్చు. ఎగ్జాంపుల్ ఏం చెప్తున్నారు, ఈ భగవల్లీలను కొంతమంది శ్రవణం చేయాలని ఇంట్రెస్ట్ కొంతమందికి ఉంటుంది, మరి కొంతమంది కీర్తనలు చేసేటువంటి ఆసక్తి ఉంటుంది. ఇంకా ఇలా ఈ 2 లక్ష్యాలు ఇద్దరూ కూడా లక్ష్యాన్ని సాధించగలరు అని చైతన్య చరితామృతంలో కూడా ఈ అంశాన్ని ఇలా వివరించారు. కాబట్టి ఎవరైనా సరే ఈ భక్తి విధానాల్లో ఒక విధానాన్నైనా 2 విధానాలనైనా 3 మార్గాలనైనా అనుసరించారు అని అంటే కనుక, అనుసరించినట్లయితే కనుక చివరికి వాళ్ళు తప్పనిసరిగా భక్తిలో సుస్థిరులవటం తప్పనిసరి, వాళ్ళ అని చెప్తున్నారు. హరే కృష్ణ. శ్రీనివాసరావు ప్రభుజీ మీరు చదువుతారా ఇక్కడి నుంచి? హరే కృష్ణ మాతాజీ. హరే కృష్ణ. చదువు. ఈ భక్తి విధానములలో ఒకదానిని మాత్రమే అనుసరించి ఒక భక్తుడు సిద్ధి పొందిన దృష్టాంతములు ఎన్నియో గలవు. పరీక్షిన్ మహారాజు కేవలము శ్రీ మద్భాగవత శ్రవణం వలనే తన జీవిత లక్ష్యమును పొందగలిగినాం. సుఖదేవ గోస్వామి కేవలము శ్రీ మద్భాగవత పఠనం వలనే సిద్ధి సాధించినాం. ప్రహ్లాద మహారాజు దేవాది దేవుని నిరంతర స్మరణం వలన భక్తియుక్త సేవా మార్గములో పరాకాష్ఠనందు కొనజాలను. భాగ్యాది దేవతయకు లక్ష్మీదేవి దేవాది దేవుని పాదార విందముల నొందుట వలనే చరితార్థురాలయ్యను. ఆలయములో అర్చన చేయటం వలన పృథు మహారాజు సిద్ధి పొందెను. వందనముల వలన అక్రూరుడు సిద్ధి సాధించెను. శ్రీరామచంద్రునికి దాస్యము చేయటం ద్వారా హనుమంతుడు సిద్ధి పొందెను. శ్రీకృష్ణునికి మిత్రుడిగా నుండి అర్జునుడు సిద్ధి పొందెను. తన సర్వస్వమును శ్రీకృష్ణునికి అర్పించుట ద్వారా బలిమహారాజు భగవద్ధామును పొందెను. ఈ 9 విధములకు భక్తియుక్త సేవా పద్ధతులను ఆచరించిన భక్తుల దృష్టాంతములను కూడా కొన్ని కలవు. శ్రీమద్భాగవతము 9.4.18-20లో ఈ భక్తియుక్త సేవా ప్రకారములన్నిటినీ ఆచరించిన అంబరీష మహారాజు వర్ణన గలదు. ఈ శ్లోకములలో సుఖదేవ గోస్వామి ఇట్లు నుడువును. అంబరీష మహారాజు ముందుగా తన మనస్సును శ్రీకృష్ణ భగవానుని పాదార విందములందు లగ్నము చేసెను. పిమ్మట వాచ భగవల్లీలను గానము చేయసాగెను. భగవానుని ఆలయమును శుభ్రపరచుటలో తన చేతులను వినియోగించును. భగవానుని దివ్యలీలను గూర్చిన వర్ణనలను వినుటలో తన వీణులను, ఆలయములోని మనోహరమైన అర్చామూర్తిని దర్శించుటలో తన కన్నులను చరితార్థము చేసుకొనును. శుద్ధ భక్తుల సాంగత్యం వలన తన శరీరమును పవిత్రం చేసుకొనును. మనము ఎవరితోనైనా సాంగత్యము చేసినచో వారితో కలిసి ఆసీనులగుట, భుజించుట మొదలగునవి చేయవలను. ఆ విధంగా మన శరీరము వారి శరీరము తాకుట తప్పనిసరి అగును. అంబరీష మహారాజు శుద్ధ భక్తుల ఆలింగన సాంగత్యమునే చేసి ఇతరులెవరినీ తన శరీరమును తాకనీయలేదు. శ్రీకృష్ణునికి అర్పింపబడిన పుష్పములను, తులసిని ఆఘ్రాణించుట వలన నాసికారంధ్రములను, కృష్ణప్రసాదమును రుచిచుచుట ద్వారా తన జీహ్వను ఆయన పవిత్రం చేసుకున్నాను. అంబరీష మహారాజు మిక్కిలి ధనవంతుడును మహారాజును అగుడిచే శ్రీకృష్ణునికి మిక్కిలి రుచికరములకు వంటకములను నివేదించుచుండెను. రాజోచితమైన భక్ష్యములను శ్రీకృష్ణునికి నివేదన చేసి భుక్తశేషమగు కృష్ణప్రసాదమును ఆయన స్వీకరించుచుండెను. మహారాజు అగుటిచే ఆయనకి ఎట్టి కొదువే లేదు. దాని కారణంగా ఆయన రాజాప్రసాదంలో అందమైన ఒక దేవాలయం ఉండేది. దానిలో అర్చామూర్తిని విలువైన దుస్తులతోనూ ఆభరణములతోనూ అలంకరించుచు విలువైన భక్ష్యములను నివేదన చేయుచుండెను. దేనికి లోటు లేకపోవటచే
నిరంతరము ఆయన సంపూర్ణ కృష్ణ చైతన్యములో నిమగ్నుడై ఉండెను. ఇక్కడ భావమేమనగా మనము మహాభక్తుల అడుగుజాడలను అనుసరించుచూ ఉండవలను. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. ఈ భక్తి విధానాలు లక్షణాలు అన్ని చూసిన తర్వాత, ఈ నవవిధ భక్తులు అన్ని చూసిన తర్వాత, ఈ నవవిధ భక్తులలో మరి ఎగ్జాంపుల్స్ అన్నీ కూడా ఇక్కడ చెప్పడం జరిగింది. మరి పరీక్షిత్ మహారాజు శ్రవణమని, ఆ తర్వాత సుఖదేవ గోస్వామి ఆ భాగవత పఠనం వల్లే ఆయనకి సిద్ధి సాధించారని, ప్రహ్లాద మహారాజు నిరంతర స్మరణ వలనని, ఆ తర్వాత మరి లక్ష్మీదేవి భాగ్యదేవత అయిన లక్ష్మీదేవి ఆయన పాదసేవతో చరితార్థురాలయనని, మరి ఆలయంలో అర్చన చేయటం వల్ల పృథు మహారాజు సిద్ధి పొందారని, వందనాలు అక్రూరుడు ప్రార్థనలు తో అక్రూరుడు రామచంద్రునికి దాస్యం చేస్తూ హనుమాన్జీ, మరి శ్రీకృష్ణుడికి మిత్రుడుగా అర్జునుడు, సర్వస్వాన్ని శ్రీకృష్ణుడికి అర్పించడం ద్వారా బలి మహారాజు. ఈ 9 రకాలైనటువంటి భక్తియుక్త పద్ధతులను ఆచరించిన భక్తులు కూడా కొంతమంది ఉన్నారు. వాళ్ళల్లో అంబరీష్ మహారాజు గారు ఒకరు అని భాగవతంలో మరి 9వ స్కందం 4వ అధ్యాయం 18, 19, 20 శ్లోకాల్లో మనకు చెప్తున్నారనమాట. అంబరీష్ మహారాజు గారి గురించి సుఖదేవ గోస్వామి ఈ రకంగా చెప్పారు. ఏమని? అంబరీష్ మహారాజు ముందుగా మనస్సును భగవంతుడి పాదార విందాల దగ్గర లగ్నం చేశారు. ఆ తర్వాత భగవల్లీలను గానం చేశారు, మరి కీర్తన. ఆ తర్వాత ఆలయాన్ని శుభ్రం పరుచుతూ తన చేతులను వినియోగించారు. భగవద్గీత వర్ణనలు వినటంలో శ్రవణం చేశారు. మరి మన ఆలయంలో మరి అర్చామూర్తిని దర్శించటంలో కన్నులు చరితార్థం చేసుకున్నారు. శుద్ధ భక్తుల సాంగత్యంతో శరీరాన్ని పవిత్రం చేసుకున్నారు. సో మనం ఎవరితోనైనా సాంగత్యం చేసినప్పుడు కలిసి భోజనం చేయటం, కలిసి ప్రక్కన కూర్చోటం చేసినప్పుడు శుద్ధ భక్తుల యొక్క స్పర్శ కూడా మనకు అది మంచిది అని చెప్పేసి చెప్తున్నారు. సో అంబరీష్ మహారాజు శుద్ధ భక్తుల యొక్క స్పర్శే కానీ ఇంకెవరిని కూడా శరీరాన్ని తాకనివ్వలేదు అని చెప్తున్నారు. సో భగవంతుడికి అర్పించిన పుష్పాలు, తులసి ఇవి ఆయన నాసికారంధ్రాలకు ఆఘ్రాణించటం, తర్వాత మరి ప్రసాదం మాత్రమే తీసుకోవటం, భగవంతునికి అర్పించిన ప్రసాదం, ఇవన్నీ కూడా చేస్తూ ఆయన పవిత్రులయ్యారు అని చెప్తున్నారు. అంబరీష్ మహారాజు ఆయన ధనవంతుడు మహారాజు అవటం చేత ఆయన రకరకాల వంటలు చేయించటం, భగవంతుడికి నైవేద్యం పెట్టించటం, ఇవన్నీ కూడా ఆయనకు చేయటానికి కూడా ఆయనకు వీలు అయినది. సో ఆ కారణంగా ఆయన రాజప్రసాదంలో ఒక దేవాలయం, ఆ దేవాలయంలో మరి అర్చామూర్తుల్ని విలువైన దుస్తులతో ఆభరణాలతో అలంకరించి నైవేద్యాలు అర్పిస్తూ ఆయన ఉన్నారు. సో ఇక్కడ మనం ఈ విషయాలన్నీ చూస్తున్నా ఉంటే దాని అర్థం ఏమిటి అంటే భగవంతుడి అడుగుజాడలను మనం అనుసరిస్తూ ఉండాలి అని చెప్తున్నారు. హరే కృష్ణ. చంద్రావతి మాతాజీ మీరు హ్యాండ్ రైజ్ చేసినట్టున్నారు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ఇక్కడి నుంచి చదువుతారా మాతాజీ? హరే కృష్ణ. భక్తి ప్రకారములలో అన్నింటినీ మనము ఆచరింపజాలకున్నను మన పూర్వాచార్యులు చూపించినట్టు కనీసము వానిలో ఒక్కదానినైనను పాటించుటకు మనము యత్నింపవలెను. అంబరీష మహారాజు వలె అన్ని ప్రకారములను మనము ఆచరింపగలిగినచో నిశ్చయముగా భక్తియుక్త సేవలో మనం పరాకాష్ఠను పొందగలుగుతాము. ఒకసారి పరిపూర్ణముగా దానిలో నిమగ్నుడైనచో ఒక వ్యక్తి సహజముగానే ఐహిక బంధముల నుండి విముక్తుడగు. భక్తునికి ముక్తి సేవిక యగును. ఈ అభిప్రాయమును బిల్వమంగళ ఠాకూర బలపరిచెను. దేవాది దేవుని పట్ల స్వచ్ఛమైన భక్తిని అలవర్చుకొన్నచో అట్టి భక్తుడిని ఒక సేవకురాలు వలె ముక్తికాంత వెంబడించి వచ్చును. కృష్ణ కర్ణామృతము 107. భక్తియుక్త సేవా విధానములను షడ్గుణైశ్వర్య సంపన్నులకు భగవంతుని సేవించు మర్యాద రాజమార్గముగా ప్రామాణికులు వర్ణించినట్లు శ్రీల రూపగోస్వామి పేర్కొన్నారు. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు మాతాజీ. సో ఇక్కడ మనకు ఫైనల్గా చెప్పింది ఏంటి అంటే మరి అంబరీష్ మహారాజు అన్ని నవవిధ భక్తులను కూడా ఆయన సాధన చేశారని, అలా ఒకసారి పరిపూర్ణంగా దానిలో నిమగ్నమైన వ్యక్తి సహజంగానే
ఐహిక బంధాల నుంచి విముక్తులవుతారు, భక్తునికి ముక్తి సేవిక అగును అని చెప్తున్నారు. సో దీనిని ఎలా వర్ణించారు అంటే బిల్వమంగళ ఠాకూరు భగవంతుడిని స్వచ్ఛమైన భక్తితో మనం భగవంతుడి పట్ల ఆ స్వచ్ఛ భక్తిని, శుద్ధ భక్తిని అలవర్చుకున్నట్లయితే అలాంటి భక్తుడిని ఒక సేవకురాలి వలె ముక్తికాంత వెంబడించి వస్తుంది అని చెప్పారు. కొద్దిగా చతురతతో ఆ ముక్తి వస్తుంది అనే మాటని ఈ రకంగా వ్యక్తం చేశారు కృష్ణ కర్ణామృతంలో ఈ బిల్వమంగళ ఠాకూరు. తర్వాత భక్తి విధానాలను షడ్గుణైశ్వర్య సంపన్నుడైన భగవంతుణ్ణి సేవిస్తూ మర్యాద మార్గము అది ఎలాంటిదంటే మర్యాద రాజమార్గంగా ప్రామాణికులు వర్ణించినట్లు రూపగోస్వామి కూడా పేర్కొన్నారు. సో అన్నిటిలోకి ఈ భక్తి మార్గాన్ని అలవర్చుకుంటే అది మర్యాద రాజమార్గం అని రూపగోస్వామి పేర్కొన్నారు అని చెప్తున్నారు. సో మనం అది ఇక్కడ ఈ పాయింట్స్ అన్నీ కూడా 9 నవవిధ భక్తులు, తర్వాత వాటికి ఎగ్జాంపుల్స్గా ఉన్న భక్తులందరినీ కూడా చూసాము. ఆ నవవిధ భక్తుల్లో ఎలా సాధన చేయాలి అంబరీష్ మహారాజ్ గారు చేసినవి చూసాము. ఒక్కొక్క ఉదాహరణగా ఒక్కొక్క మార్గంలో ఉన్న వాళ్ళు ఏ రకంగా అది సాధన చేశారనేది కూడా చూస్తాం. బెస్ట్ ఎగ్జాంపుల్ మరి అంబరీష్ మహారాజ్ అని కూడా చెప్పుకున్నాం, ఎందుకంటే ఆయన అన్ని భక్తి మార్గాల్లో కూడా సాధన చేశారు. మళ్ళీ ఇంకొకసారి అందరం ఇదివరకు కూడా చూసాము. మరి శ్రవణం పరీక్షిత్ మహారాజు, మరి స్మరణం సుఖదేవ గోస్వామి, కీర్తనం ఇది చాంటింగ్, రిమెంబరింగ్ అన్నారు. రిమెంబరింగ్ అంటే స్మరణం అవుతుంది, ప్రహ్లాద్ మహారాజ్ చెప్పారు. చాంటింగ్ అంటే మామూలుగా అయితే శ్రవణం కీర్తనం అంటాము, ఇక్కడ చాంటింగ్ ఇచ్చారు. దానికి సుఖదేవ గోస్వామి మరి ఆయనకి నామాచార్యని కూడా బిరుదు ఉన్నది, ఎందుకంటే ఆయన కూడా నిరంతరం హరే కృష్ణ మహామంత్రాన్ని జపిస్తూ ఉండేవారు కాబట్టి. సో ఆయనని ఉదాహరణగా చెప్పారు ఇక్కడ. తర్వాత మరి రిమెంబరింగ్ అంటే స్మరణం, అది ప్రహ్లాద్ మహారాజు నిరంతరం భగవంతుణ్ణి స్మరిస్తూ ఉంటాడు. మరి అర్చన ప్రేయర్స్ అది అక్రూరుడు. వర్షిప్పింగ్ లార్డ్స్ మరి పాదసేవనం లక్ష్మీదేవి. అర్చన ప్రేయర్స్ అంటే వందనం అక్రూరుడు. ఆ తర్వాత అర్చనకి పృథు మహారాజు. దాస్యభక్తి హనుమాను, సఖ్యభక్తి అర్జునుడు, శరణాగతి బలి మహారాజు. ఈ అన్నీ కూడా ఉన్నవి 9 నవవిధ భక్తుల్ని అవలంబించింది మన అంబరీష్ మహారాజు. సో అది ఈ మనం భక్తి లక్షణాలు అన్నది శుద్ధ భక్తుడికి ఉండవలసిన లక్షణాలు అని 14వ అధ్యాయం ఈ ఇంతటితో మనం కంప్లీట్ చేశాము. సో 14 చాప్టర్స్ సోఫార్ మీరు ఈ భక్తి రసామృతంలో కంప్లీట్ చేశారు. సో ఆల్మోస్ట్ ఎండ్కి వచ్చాం. ఇంకో 2-3 వీక్స్లో మీరు ఈ భక్తి రసామృతాన్ని ఫినిష్ చేయొచ్చు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో